ปลือกไข่มันสุกๆ อะ ครับพี่น้อง เบิ่งสมุนไพรบ้านเฮาอีกอย่างหนึ่งพี่น้อง อันนี้ก็บ่ได้เก่งสมุนไพรดอกพี่น้อง แต่ว่าผู้เฒ่าคุณพ่อว่าหมากส้มกุ้งว่าซั่น เป็นยาระบายท้อง ท้องอืดท้องเฟ้อ เบิ่งเด้อ กำลังสุก สิออกอมๆ เปรี้ยวๆ พี่น้อง เพราะว่าเป็นยาระบายว่าซั่น ยาระบายพี่น้อง เพิ่นเอิ้นว่าหมากส้มกุ้งว่าซั่นพี่น้อง ผู้เฒ่าเอิ้นนะ แต่ว่าบ่ฮู้จักสมุนไพรดอกพี่น้อง งามๆ พี่น้อง โอ้ย พี่น้องเอ้ย งามๆ เบิ่งเอา มนต์แห่งอีสานพี่น้อง สมุนไพรมันสิมีทุกอย่างนะครับพี่น้อง ถ้าผู้ใดฮู้สมุนไพรมันก็สิต้องไปหาหมูหาหมอยากดอกพี่น้อง นี่ครับ โอ้ สุดยอดพี่น้อง งาม จัดไป บ้านเฮา มนต์แห่งอีสาน มันอยู่หม่องนี้แหละพี่น้อง บ่ได้ซื้อกิน หว่านในสวน ย่างไปหม่องใดตำหม่องกินหม่องนั้นนะพี่น้อง เอาส่ำนี้ละ